การจากลาไผสิอยากพบอยากพ้อเนาะจ้า แต่ว่าอันนี้ก็จากลาไปแบบบ่ได้กลับบ่ได้อวยมาเลย ก็แม่นตาไหมเป็นพ่อของพ่อสิงห์เพิ่นนั่นละ พร้อมก็ได้มาร่วมไว้อาลัยเพิ่นมื้อนี้ล่ะจ้า ก็ได้มาแต่งสิ่งแต่งของ หาซื้อของแล่นซื้องานซอยกันล่ะจ้า เพราะว่าพ่อสิงห์กับแม่เกี้ยงก็บ่มีไผ ต่างฝ่ายต่างพึ่งพากันและกัน พรก็เพิ่งเขา เขาก็เพิ่งพรล่ะจ้า มันก็เป็นอิหยังที่ต้องช่วยเหลือกันล่ะจ้า แม่นแท้งานจั่งซี้ ขาดกำลังใจไปบ่ได้ ก็ต้องมาให้กำลังใจให้สู้ต่อไปกันในอนาคตไปล่ะจ้า ตอนนี้เฮาอยู่ปัจจุบัน เฮาก็ต้องยอมรับให้เพิ่นได้ ผู้อยู่ก็ต้องอยู่ ผู้ไปก็ต้องให้เพิ่นไปล่ะจ้า หมดเวลา เบิดเวร เบิดกรรม เบิดบุญ เบิดทานเพิ่นไปแล้วนั่นนะ อันนี้ก็ทำความเข้าใจ โอ้ มาส่งคือยังสิเป็นพระเป็นแม่ชีไปแท้น้อ พรก็เลย พรก็เลยมาหาเตรียมการเตรียมงานซอยแม่เกี้ยงพ่อสิงห์ล่ะจ้า คลิปนี้ของพรก็สิมามัดรวมกันเด้อ เพราะว่า 2-3 มื้อน่ะ พรแทบบ่ได้เก็บภาพบรรยากาศเลย เก็บมาแหน่เล็กๆน้อยๆ นิดๆน้อยๆไปล่ะจ้า เพราะว่าพรน่ะก็แทบบ่มีเวลาจับโทรศัพท์ไปเลยล่ะจ้า แล่นการแล่นงานซอยหมู่ซอยพวก แดดฮ้อนปานใดก็สู้กันไป เพราะว่าก็มีแต่ผู้หน้าที่เบิดสู่คู่สู่คนน่ะแม่จ้า แล่นตำหน้าตำหลังกันไป พรก็ได้ผู้หนึ่งเด้อหนึ่งในหั้น ตาไหมเพิ่นก็ได้ไปตั้งแต่คืนก่อนคืนวานไปพุ้นละ แต่ว่าพรน่ะก็บ่ได้เก็บภาพบรรยากาศลงเด้อ เพราะว่าพรบ่มีเวลา แทบบ่ได้อวยเฮือนอวยซานเลยล่ะจ้า อวยตั้งแต่ยามมื้อแลง ไปตั้งแต่ยามมื้อเช้าพี้ล่ะจ้า ส่งลูกแล้วก็ไหลยาวไปหาแม่เกี้ยงกับพ่อสิงห์อยู่บ้านนาจารย์พุ้นละ พรก็ไปแผนกทางครัวมาให้หมู่ป้าๆแม่ครัวเพิ่นได้ใช้ได้สอย อันเพิ่นใช้หยังก็ไป พอได้เว้าได้จานำเพิ่น หัวบอกเลยว่าม่วนบักคักอยู่ทางครัว แทบบ่แม่นงานเศร้าเลยล่ะพรนี่แหม แต่ว่าแม่เกี้ยงกับพ่อสิงห์น่ะ โอ้ย แทบสิบ่ได้หายใจ น้ำบ่ได้อาบ ฟันบ่ได้แปรงกันไปเลยละ ส่วนพรนี่ติ มันก็เป็นคนทางกว้างทางไกล อยู่บ่ได้ล่ะจ้ะ มันก็ต้องออกมาหาลูกหาเต้าอยู่ท่งพี้ แต่ว่าถ้าอยู่ในบ้านบอกเลยว่าค่ำมืดปืดตาพุ้นล่ะ จั่งสิได้อวยเฮือน เพราะว่าเฮือนใกล้